KT 선수들 리액션 폭발. 안현민 봐라 덜덜. 야. 와, 이거 제일 뜨끈뜨끈한 안현민 찍으러 왔는데 이거 엄한 게 있네. 와, 제일 뜨끈뜨끈한 아민 찍으러 왔는데 갑자기 예상치 못한 게 튀어나오네. 방털기 하러 온 거 아니라고? 그런데도 안현민 봐봐라 하면서 리액션 폭발. 이 클라이맥스 리액션 때문에 방털기 시즌2 또 기다린 팬들 많네 덜덜. 안현민 등장에 선수들 난리 난 거 진짜 꿀잼. 하하 방털기 최고. 작년부터 이 시리즈 마약임. 리액션만 봐도 소름 돋는